Moulvibazar সদর উপজেলার 3 নং কামালপুর ইউনিয়ন, কামালপুর বাজার বনাম কামালপুর রাধানগরর আজকে কাবাডি খেলা দেখতা পাররা। তো আসলে আমরা খেলাত আপনারারে লইয়া যাইমু। তো ইখানো আছইন গ্রামর মাই মুরব্বী এবং খেলোয়াড় আছইন, তারার লগে পরিচয় করাইমু। আসসালামু আলাইকুম, welcome to Sylhet to London. অনেক দর্শক আছইন, মুরব্বীও আছইন। তো আসলে আজকের ইখানোর মাঝে অনেক দর্শক আছইন যে কাবাডি খেলা দেখার লাগিয়া, দুই তিন গ্রামর কাবাডি খেলা। সিলেট টু লন্ডন যে এই আজকের আয়োজনে যে একটা ভূমিকা পালন করতেছেন এবং আগামীতেও তিনি যে কোনো অনুষ্ঠানে, এই রাষ্ট্রীয় অনুষ্ঠানই হোক, এলাকার অনুষ্ঠানই হোক, যাহা যা আমি তারার সহযোগিতা কামনা করছি এবং তারা সবসময় সহযোগিতা করতেছেন, টাকা দিয়ে, অর্থ দিয়ে এবং কথাবার্তা দিয়ে, পরামর্শ দিয়ে। আমি তাদেরকে সবাইকে ধন্যবাদ জ্ঞাপন করছি। আর এই ক্রাইসিসে, করোনা ভাইরাসের ক্রাইসিসে এবং যারা বিদেশ বাড়ি আছেন আমাদের ইউনিয়নের, তাদের জন্য আমি দোয়া করি যেন আল্লাহ পাক তাদেরকে কি করেন, হায়াতে তৈয়বা দান করেন আর সুস্থ রাখেন। আমার ইউনিয়ন, আমার জাতি, আমার দেশকে সুস্থ রাখেন, এই কামনা করে আজকের এই কাবাডি খেলার সবাই উন্নতি কামনা করে আমি সবাইকে ধন্যবাদ জানিয়ে আমার বক্তব্য শেষ করছি। আমি অ্যাডভোকেট হাফিজ আব্দুল আলিম। বিগত দিন ধরি আমাদের উৎসাহ অনুষ্ঠান হয়, কিন্তু আমার বড় ভাই উকিল সাহেব যে বক্তব্য রাখিয়া গেছইন, আমি তানরে ধন্যবাদ দেই। আমার বড় ভাই হিসাবেও দেই, উকিল সাহেব হিসাবে দেই। যতটুকু তাইন নিজে কইছইন বা জো করছইন, আমার অনুরোধ থাকবো প্রত্যেক প্লেয়ারর গেছে যে ফ্রেন্ডশিপ খেলা, এইরকম তারা খেলাধুলা করিয়া যাইতো আজকের লাগি। তো আজকের যে খেলাটার যে মূল উদ্যোক্তা আমরার ভাই, তাইনর গেছে তাইনর পরিচয় জানবো, আর শর্টে আমরা দু এক কথা জানতাম চাই খেলা সম্পর্কে। ভাই, আপনার পরিচয়টা দিবা। আমার নাম আজিজুর রহমান। আর আমি ভাই ভাই স্পোর্টিং ক্লাবের সকল সদস্যবৃন্দ এখানে আছেন। আজকে আমাদেরকে সার্বিক সহযোগিতা, পুরস্কার কোন, মঞ্চ কোন, সব দিকে সহযোগিতা করছেন অ্যাডভোকেট মুজিবুর রহমান বাচ্চু সাহেব। উনার সহযোগিতায় আজকের এই প্রোগ্রাম। আর আমরা ভাই ভাই স্পোর্টিং ক্লাবের সকল সদস্যবৃন্দ মিলে আমরা পরিচালনা করতেছি। আশা রাখি আজকে একটি সাংস্কৃতিক অনুষ্ঠান রয়েছে, আলোচনা সভা রয়েছে, সন্ধ্যা বাদে সাংস্কৃতিক অনুষ্ঠান, 4টার দিকে আমরা আলোচনা সভা। সালামু আলাইকুম, আমি সেলিম আহমদ, কামালপুর। আমি ভাই ভাই স্পোর্টিং ক্লাবর প্রাক্তন সভাপতি। উভয় পক্ষের ফ্রেন্ডশিপ হিসাবে খেলাইতা, এটাই আমরা চাই। আর ঐতিহ্যটা আমরা ধরিয়া রাখতাম চাই, গ্রামর যে ঐতিহ্যটা, ওটাই আমরা বিগত কয়েক বছর ধরি এটা আমরা পরিচালনা করিয়া এরাম। যতদিন পর্যন্ত ক্লাব আছিল, ততদিন পর্যন্ত আমরা চালাইয়া যারাম, এখন পর্যন্ত চালাইয়া যাইমু সবার সার্বিক সহযোগিতায়। সৌজন্যে যেমন আমাদের অ্যাডভোকেট সাহেব, তাইনও এবার সহযোগিতা করছইন, আগামীতেও করতা, আমরা সবার গেছে এটাই আশা করি। আমি লুকমান হোসেন, অবসরপ্রাপ্ত সেনা সদস্য, আমার বাড়ি ইসলামপুর। কলাকুশলী এবং মিডিয়া, তাদেরকে আন্তরিক ধন্যবাদ যে আসলে আমাদের এই প্রত্যন্ত খেলাটাকে তুলে ধরছে লন্ডন পর্যন্ত। তো প্রথমে আমি অভিনন্দন জানাই সব খেলোয়াড়দেরকে। আমরা আনন্দকে ভাগাভাগি করে নেওয়ার জন্য আজকের এই প্রীতি ম্যাচের আয়োজন করা হয়েছে এবং খেলোয়াড়দের প্রতি আমার এই দৃষ্টি আকর্ষণ এবং অনুরোধ যাতে এই আনন্দটা যেন আনন্দের মধ্যে হয়, যাতে বেদনা আমাদের মধ্যে স্থান দখল না করে। রেফারি যিন আছইন, আসসালামু আলাইকুম, আপনার পরিচয়টা একটু দিবা আমরারে। আমি মোহাম্মদ সাদিকুর রহমান, উত্তর বাউন্তি। তো আজকে খেলা সম্পর্কে আপনে তো রেফারি আছইন, তো কিরকম খেলা আপনারা চাইরা বা কিরকম খেলা আমরারে দেখাইতা চাইরা? খেলা তো মূলত ইনো কমিটির উপরে নির্ধারণ করা অইবো। কমিটি আমারে যে নিয়ম বলে দেবে, আমরা সেই নিয়মেই খেলা পরিচালনা করবো ইনশাল্লাহ। রেফারি যিন আছইন, আসসালামু আলাইকুম, আপনার পরিচয়টা একটু দিবা আমরারে। আমি মোহাম্মদ সাদিকুর রহমান, উত্তর বাউন্তি। তো আজকে খেলা সম্পর্কে আপনে তো রেফারি আছইন, তো কিরকম খেলা আপনারা চাইরা বা কিরকম খেলা আমরারে দেখাইতা চাইরা? খেলা তো মূলত ইনো কমিটির উপরে নির্ধারণ করা অইবো। কমিটি আমারে যে নিয়ম বলে দেবে, আমরা সেই নিয়মেই খেলা পরিচালনা করবো ইনশাল্লাহ। আসলে খেলা শুরু অই গেছে গিয়া, আপনারা দেখতা পাররা। তো ও দেখউক্কা, ও দেখউক্কা, আসল খেলোয়াড় অইলো গিয়া এরাও। খুব সুন্দর, ও দেখউক্কা। উড়াতার মাঝে বাড়ি আইয়া কইরা দেন কাবাডি, কাবাডি, কাবাডি। ও, আমরার শাহিন ভাই ইতিমধ্যে ডাক লইয়া গেছলা, তো আরবার আইছইন, ও দেখউক্কা, ও দেখউক্কা। যে আমরা দেখতাম পারতাম যে রাধানগরর প্লেয়ার উঠি গেছইন গিয়া তিন দুই পাঁচজন, আর কামালপুরর প্লেয়ার আছলা চাইরজন, একজন লামি গেছইন গিয়া, তারা আছইন অখন তিনজন মাঠো। আমরার বারন্তিরা এক ভাই আইছইন ডাক লইয়া। দেখা যাইব, কিন্তু তারা কিন্তু তিনজন, এরা কিন্তু দুই, এরা কিন্তু আছইন পাঁচজন। না, হাত দিও না, বুঝিয়া দিও। হ্যাঁ? তো দেখতাম পারতাম আমরার কামালপুরর এক ভাই আবার ডাক লইয়া যাইরা, তো তারা কিন্তু মূলত তিনজন আছইন, আর হেরা আছইন পাঁচজন, তার বাদেও কিন্তু খুব টান টান উত্তেজনা। ডাইরেক্ট কোনাত হামাই যা বেটা। ওই দেখউক্কা যে খেলোয়াড়। এ ডাইরেক্ট কোনাত যা। হ্যাঁ, তাইন অইলা বারন্তিরা আমরার এক ভাই। তাইন কাবাডি কাবাডি কররা, কওয়া যার না যেন কিতা অবস্থা অইব। হয়তোবা কিন্তু ধরিয়া লইয়া যাইতা পারইন, অথবা ধরা খাইতা পারইন। পারছে। আসলে ওই একটা চান্স গেল, ওই একটা চান্স গেছে, যেন ধরার একটা চান্স গেছে। হ্যাঁ, অন ফোর্সের সময়। তো আমরা দেখতাম পারতাম যেন আমরার খেলোয়াড়, টাইগার নাম, নাম অইলো গিয়া মশিক আহমদ, বাড়ি অইলো গিয়া রাধানগর। তাইন দিক দিক করিয়া হামাইরা, কিন্তু খুব ক্লেভার একজন প্লেয়ার, তাইন খুব চিন্তা ভাবনা করিয়া গিয়া হামাইন। আমরা দেখতাম পারতাম যেন ও দেখউক্কা জুয়ান ভাই একজন গেছইন কামালপুরর, কামালপুরর। তুই আগুয়াইস না, তুই আগুয়াইস না। ও দেখো, ধরা খাইলিছে, ধরা খাইলিছে, ধরা খাইলিছে। কামালপুরর এক ভাইয়ে রাধানগর বারন্তি প্লেয়াররে ধরি ফালাই দিছইন। কেন কিন্তু খুশি অইছইন অনেকেই। আচ্ছা, খেলা দেখে কিলা লাগের আপনার? ভালা লাগের আমার, আমি প্রবাসী মানুষ, আমি 22 তারিখ যাইমুগি। আচ্ছা। 22 তারিখ যাইমুগি কুয়েত, আমি প্রবাসী মানুষ। আর আমার এলাকাত খেলা অর খুব সুন্দর। আর খেলাটা দেখতে ভালা লাগের, ইনশাল্লাহ। আপনারা সবাই দেখরা, ওটাই ভালা আমার। তো বিদেশ যেন থাকইন, ইতা খেলা মিস করইন নি? জি, খেলা মিস করি আমি। আচ্ছা, আচ্ছা। তো এই ধরনের আমি একজন খেরুয়াল, আমি তো খেলরাম না, ডরাইয়া খেলরাম না, নইলে আমি উঠি গেলাম না এখন। না, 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 এখানো তো যারাও আছইন, আমরা তো জানি যেন প্রফেশনাল নায়, অমনে আর কি মনে করইন যেন ফুর্তি করার লাগি উঠছইন। তো আপনে উঠতা আছলা, উঠলা না কিওর লাগি? আমি উঠতাম না, আমার ফ্লাইট 22 তারিখ, আমি এখন ইনজুরি যদি অই যায় নি, ওটার লাগি। যদি কোনো সমস্যা ঘটে, এর লাগি আমি উঠতে পারছি না। ধন্যবাদ। আসলে ভাইয়ে কইরা যেন প্রবাসো যাইতা কেউ কারণে মাত্র কয়েকদিন আছইন দেশো, ও কারণে খেলাত উঠছইন না, না, ইটা খেলা কিন্তু তার লাগি কোনো বিষয় নায়। ও, আমরা দেখতাম পারতাম চাইরজন অই গেছইন গিয়া, বারন্তি রাধানগর, আর এমনি কামালপুর ইসলামপুরর তিনজন, চাইরজন। ও দেখউক্কা, দাগ, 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 দাগ করিয়া তাইন, ও দেখউক্কা। আমরার পারভেজ ভাই কইরা নাইস, ধন্যবাদ পারভেজ ভাই। অনেকে আছইন আমরার লাইভো যুক্ত। তো যারা যারা আছইন অবশ্যই কমেন্টর মাধ্যমে জানাইবা যে আজকের খেলাটা কিরকম লাগের আপনারার গেছে। তো এই যে প্লেয়ার আসলে অত্যন্ত দুর্দান্ত একজন প্লেয়ার, তো দেখা যাউক কিতা অয়। আমরার বারন্তি থাকি আর একজন খেলোয়াড় আইছইন, আইরা ডাক দেওয়ার লাগি আইছইন, খেলার লাগি। দেখা যাইব যে তাইনর যে, মানে, যে ডাকটা আর কি, আসলে খুবই চিন্তা ভাবনা করি আইয়া হামাইরা গাইনর ভিতরে। যাইতেই লইয়া আবার ভাই। খুবই টান টান উত্তেজনা, কিন্তু ধরার কিন্তু একটা সুযোগ অখন একটা গেছে। খুব একটা দুর্দান্ত একটা সুযোগ গেছে অখন। তো আমরার বারান্তি রাধানগরর প্লেয়ার আছইন, মাঠো আছইন চাইরজন, কামালপুররও আছইন চাইরজন। যে প্লেয়ার একজন গেছইন, তাইন অইলো গিয়া অত্যন্ত দুর্দান্ত একজন খেলোয়াড়। দেখউক্কা, পাও কিলাখান মেলাইছইন, ধরলে ধরিলিতা, না ছাড়িয়া দিলাইতা। অনেক অনেক দর্শক অকল আছইন, অনেক দর্শক ইখানো আছইন যেনে এই খেলা উপভোগ করার লাগিয়া, খেলা উপভোগ করার লাগিয়া অনেক দর্শক ইখানো আছইন উপস্থিত। গ্রামর যুবক, এর বাদে ছোট ছোট বাচ্চাইন, স্কুলর স্টুডেন্ট। ভিউয়ার্স, ইখানো আমরার এক ভাই আছইন, তো তাইন বাক্কা কয়েকবার ধরা খাইয়া আইছইন। তো ভাই, আপনে দেখলাম ইখানো দুই তিনবার ধরা খাইলা, বিষয় কিতা? ভাই, আমি ছইয়া আনার চেষ্টা করছিলাম, কিন্তু অইলো কি পারছি না, দুর্ভাগ্য। চাইছিলাম পয়েন্ট নেওয়ার জন্য, ও আমি ইয়ে করছি, তারা ধরে নিছে, কিছু করার নাই ভাই। তো আসলে অখন যেন আবার যেন উঠবা, তে মানে আপনে চাইবা নি যেন অখন ধরা যেন খাইছইন, অখন ধরা খাইবা নি না ধরবা অখন? ছইয়া আনার চেষ্টা করবো ইনশাআল্লাহ। ধরবে। ধরিয়া আনার চেষ্টা করবা? ছইয়া আনার চেষ্টা করবো। আর আসলে দেখতা পাররা আমরার যেন কামালপুর আর রাধানগরর যে প্লেয়ার আকাইদ আহমদ রাজন, অনেক মাশাআল্লাহ, অনেক সুন্দর সুন্দর আছইন, আর খেলোয়াড় হিসাবে পারফেক্ট আছইন। আর একজন আছইন আমরার ধারো। তো আপনারে দেখলাম ইখানো উঠি উলাম গেলা, বিষয় কিতা? না রে বাবা, এই যে জাতাজাতির বাদাম পড়ছে, এর লাগি আমি ডরাই গেলাম বেশি। ডরাইয়া? হয়। ইতা কিতা কইন? খেলাত আইছইন আপনে ফেনুন পিন্দিয়া বা টিম পিন্দিয়া, অখন ডরাইতা কিওর লাগি? আমি নু পারি না, প্রফেশনাল না। প্রফেশনাল তো কেউ নায়, তে আপনে ইখানো ঢং করার লাগি আইছইন? আবার উঠমু, উঠিয়া আর দুই তিন গুড়া জাতা দিতাম অইবো আমি। জাতা দেওয়ার লাগি আইছইন? হয়, জাতা দেওয়ার। তারা নু জাতা দেয় দিন বাদে। তে আমিও দিমু। যাইবো নাই ডাকো। তে দইরা দিমু বালায় জাতা। তারা দেখি দরিয়া দেখি আপনারে জাতাইয়া একবারে রাখলো না, আপনারা অখন জাতা দিবা। না, অখন উঠমু কতক্ষণ পরে। তে জাতা দিবা? খাইয়া আইছইন নি? খাইয়া আইছি। কিতা দি খাইছইন? গরুর মাংস দি। গরুর মাংস দি খাইয়া আইছইন আর খেলাত উঠতে ডরাইরা আপনে? হয়, কিতা? আপনার বাড়ি কুনানো? অত তো রাধানগর। রাধানগর তনে আইছইন? ও, খেলার লাগি আইছইন? হয়। গরুর মাংস খাইয়া? হয়। আচ্ছা, গরুর মাংস খাইয়া আইছইন আমরার এক খেলোয়াড় আইছইন যেনে গরুর মাংস খাইয়া আইছইন তাইন। প্লেয়ার উঠি গেছইন গিয়া, ই সাইডে দিকে দেখতা পাররা রাধানগর, অপোজিটে আছইন কামালপুর। এবং ডাক দিরা রাধানগর থাকিয়া, অউ দেখউক্কা খেলা কিন্তু খুবই জাঁকজমক অবস্থা। ইখানো উবাত আছইন, অউ দেখউক্কা। ইটা অইলো গিয়া ওই যে একটা কথা হয়, যে ধরেতে আর ছাড়ে না। তো ওটার নাম, ও খেলা তো নেও আসলে ধরেতে ছাড়ে না, ও ওটা থাকি নাম ইটার বার অইছিল যে ধরেতে আর ছাড়ে না। কেউ যদি আপনারারে যদি কয় যে, যেন এখন যদি ধরেতে আর ছাড়ে না, মানে কিতা, তে বুঝতা পারবা যে কাবাডি খেলে। কাবাডি খেলাত কিন্তু ধরলে কিন্তু এত সকাল আর ছাড়াছাড়ি নাই। এই খেলোয়াড় কিন্তু বহুত ডেঞ্জারাস একজন খেলোয়াড়। ও দেখউক্কা পাও, ও দেখউক্কা পাও, কিলা লম্বা করে। দুদিন ধরতা পারতা যদি তাইলে হয়তো বা একজনরে লামানি যাইতো। তো বারান্তির একজন প্লেয়ার আমরা দেখতাম পারতাম যাইরা। কামালপুরর প্লেয়ার আছইন আমরা চাইরজন, আর বারান্তি রাধানগররও আছইন চাইরজন। কতজন? 23 জন। তুই যাইতে অইবে তোর রুশে বেটা, তুই যাইতে অইবে তার থাকি আরো ভয়ঙ্কর রুশে যাইতে অইবে। দেখতাম পারতাম আমরা যেন আবার কামালপুর যে প্লেয়ার, প্লেয়ার গেছইন কিন্তু বারে দিয়া। তো আমরা এখন রাধানগর প্লেয়ার গেছইন, রাধানগর বারান্দি প্লেয়ার গেছইন, খুবই জাঁকজমক খেলা দেখাইরা। আপনারার লগে আবার পরিচয় করিয়া দিলাম যে ও যে অপোজিটে দেখতা পাররা যে টিম দেখতা পাররা, এটা অইলো গিয়া কামালপুর। আর ই সাইড অইলো গিয়া রাধানগর বারান্তি। ও দেখো, ধরি লাইছলা, ধরি লাইছলা। তার বাদে কিন্তু এগেইন ডাক অই বারবার। ও দেখো, কাফাও কিলাখান দেখাইবা তাইন। ফাও কিন্তু মেলাইয়া দিন, আবার যখন সময় কোনো প্লেয়ার প্রস্তুতি নেন, তানে ধরার লাগি, তখন সময় ফাল মারি দেন গিয়া তাইন। আমরা দেখলাম আরবার এই বারন্তি এবং রাধানগরর প্লেয়ার যাইরা ধরার কিন্তু খুবই চেষ্টা চলের, কিন্তু তার বাদেও ধরতা পারছইন না। আমরা ই সাইড থাকিয়া বারন্তির, রাধানগরর বারন্তির এক প্লেয়ার গেছইন। ও খুব বেশি উত্তেজনা, যদি ধরতা পারইন, যদি তাইলে ধরতা পারইন, তাইলে হয়তো বা 1 পয়েন্ট পাইতা পারইন। তারা দেখলাম চাইরজন প্লেয়ার আছইন, চাইরজন প্লেয়ারও কিন্তু খুবই দক্ষ। আর ই সাইডে দি রাধানগর বারন্তির প্লেয়ার আমরা দেখতাম পারলাম তিনজন আছইন। ও দেখো, ওটা কিন্তু গোল লেগেছে, আমরা দেখতাম পারতাম। তো এখানো এলাকার মুরব্বী কিন্তু আতর তালি দিরা। আমার সময় একজন প্লেয়ার, মাত্র একজন প্লেয়ার আছইন, একজন প্লেয়ার আছইন, যদি ধরতা পারইন যদি, তাইলে হয়তো বা। কিন্তু আইছইন, তার বাদেও কিন্তু আইছইন, তাই কিন্তু আর একজন প্লেয়ার তুলি লইছইন। জানো একজন খেলোয়াড় আসলে একজন আছলা, তাইন কিন্তু খুব রিস্কে গিয়া একজন তুলি লইছইন। তার প্লেয়ার অই গেছইন দুইজন। আউট অই গেছে। Out, out. Kamalpur কিন্তু এক গেম, আসলে এটা পয়েন্টর খেলা না, গেমর খেলা, এক গেম দিলাইছইন কিন্তু কামালপুর। আর খেলা কিন্তু রাধানগর বারন্তি, এর বাদে কামালপুর আর ইসলামপুর। তো একজন প্লেয়ার কিন্তু লামি গেছইন গিয়া। এই প্লেয়ারর খেলা কিন্তু খুবই খতরনাক এই খেলা। ফয়েজ আহমদ ভাই, thank you Dubai থাকি দেখার লাগি। তো কিলা লাগের একটু জানাইবা, খেলাটা কিলা লাগের, বালা পাইনি কাবাডি খেলা? টাইম নাই, টাইম নাই। দুর্দান্ত একটা খেলা। এই সাইডে কিন্তু আবার কিন্তু যে প্লেয়ার গেছইন, এরা কিন্তু ও দেখউক্কা, ধরার কিন্তু খুব বাদ, কিন্তু দেখউক্কা, কয়জনে ধরছে, তার বাদেও এগেইন অইছে না। তো আসলে ইকানো আসলে অত্যন্ত বালু, যার কারণে চকুর মাঝে প্লেয়ার অকলর বালু উঠতে কি পারে, বালু পড়ে, যার কারণে একজন প্লেয়ার লামি গেছইন গিয়া, লামি আর একজন প্লেয়ার গেছইন কামালপুর থাকি। ইসলামপুর, কামালপুর সমন্বয়ে খেলা চলের। আর কামালপুর, ইসলামপুর মিলিয়া তারা এক টিম, আর রাধানগর, বারান্তি মিলিয়া এক টিম। তো ইকানোর মাঝে, মাঠর মাঝে অনেকটা বালু, যার কারণে অনেকটা চকুর মাঝে ফলি যার গিয়া। চৌধুরী মোহাম্মদ নাসির ভাই, নাইস ওয়াল্লাই, thank you. দেখউক্কা আজকের কাবাডি খেলা। ওই টান টান উত্তেজনা, কামালপুর, ইসলামপুর, তারা কিন্তু অলরেডি একটা গেম অই গেছে গি, তারা দিলাইছে। লন্ডন থাকি দেখরা, ধন্যবাদ। রাধানগর আর বারান্তির প্লেয়ার একজনে গিয়া ধরিয়া লইয়া আইছইন গিয়া কামালপুরর একজনরে। কাবাডি, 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 কাবাডি কওয়ার টাইম অইলো গিয়া 30 সেকেন্ড, 30 সেকেন্ডর ভিতরে। তো আবার এগেইন ডাক দেওয়ার লাগিয়া যে রেফারি অকল আছইন, তারা অনুরোধ কররা। তো তারার আসলে যারা আজকে রেফারি দিরা, তারারে আসলে অনেক ধন্যবাদ। দুইজন রেফারি আছইন, একজনর নাম অইলো গিয়া সাদিক আহমদ আর একজনর নাম মোহাম্মদ সেলিম। তারপরে যখন গেছইন গিয়া, এগেইন ডাক দেওয়ার জন্য আবার গেছইন গিয়া, আমার বিরুদ্ধে প্লেয়ার আসলা। আমরা দেখতাম পারতাম বারান্তির একজন প্লেয়ার, তাইন কিন্তু অখন পর্যন্ত ধরি আনতা পারছইন না, কিন্তু খেলা কিন্তু লইয়া অখন পর্যন্ত তাইন আমরার যে প্লেয়ার প্লেয়ার দেখতাম পারতাম, 12 ইঞ্চির অনেক খতরনাক একজন প্লেয়ার। এন লইয়াইছইন গিয়া কামালপুর ইসলামপুরর প্লেয়ার একজন। আবার কিন্তু জাগা দেখতাম পারতাম। আসলে ধরার বাদে কিন্তু মায়া করিয়া তাইন ছাড়িয়া দিছইন। আমরা দেখতাম পাররাম কামালপুরর যে প্লেয়ার। এগেইন দেখো গেছইন কিন্তু যে একটু আগে দেখতা পারছইন জাতা খাইছইন। আবার কিন্তু আবার খুব চেষ্টা, কিন্তু তার বাদে এগেইন। পাউডার মারো। পাউডার দাও, পাউডার দাও, পাউডার। সবাই, সবাই, লইয়া আয়, লইয়া আয়। আরো ঠেলা দিলে পরে ইস্যু। আবার কিন্তু এগেইন ডাক দেওয়া লাগের যে প্লেয়ার আইছলা আসলে অনেক বুদ্ধিমান, যার কারণে তাইন গেছইন গিয়া। রাগে ধরো, রাগে ধরো। তুই যাগি এখন, এই চূড়াটা তুই যাগি। মাথা মারছে না, তো আটক করছে। তো দেখো, যে প্লেয়ার তাইন আসলে আটুর মাঝে মাথা মারি দিছইন, যার কারণে অনেকটা ইনজুরি লাখান লাগে। দেখিয়া পাও দিস না। আর তুই সইয়া। দুর্বল হইলাম আমরা। তো দেখতাম পারতাম আমরা কামালপুরর যেন একজন আছইন ওখান মাঠো। আর আমরার রাধানগর আর বারোইন্দির প্লেয়ার আছইন, আমরা দেখতাম প্রায় ছয়জন আছইন, তো একজন আছইন মাঠো, দেখা যাউক কিতা অয়। তো এগেইন দেখতাম পারতাম আমরা। তো খুব টান টান উত্তেজনা ছিল। একজন আছে কামালপুরর যে একজন প্লেয়ার আছে, অনেক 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 সুন্দর একটা খেলা ছিল। তো আসলে অলরেডি খেলা ড্র অই গেছে গিয়া, যে কামালপুর, ইসলামপুর মিলাইয়া তারা কিন্তু অলরেডি এক গেম অই গেছে গিয়া তারা। আর রাধানগর আর বারোইন্দি তারা কিন্তু অলরেডি তারাও কিন্তু ইটা কিন্তু পাল্টা জবাব দিলাইছইন। তো ইখানো যে জাগা পড়ছে, জাগাটার নাম অইলো গিয়া কামালপুর বাজারর যে স্কুল আছে, স্কুলর মাঠর আজকে মূলত এই খেলাটা। তো ইখানোর অনেক ময় মুরব্বী, এলাকার যুবক অকল অনেকেউ আছইন ইখানো খেলা উপভোগ কররা এবং আমরার লগে যোগদান করছইন অনেকেই দেশ এবং প্রবাস থাকিয়া, অনেকেই দেখরা আমরার এই ভিডিওটা। তো যারা যারা দেখরা অবশ্যই কিলাখান লাগে একটু কমেন্ট করিয়া জানাইবা, কারণ ভাইয়াইন্তে ইখানো কষ্ট করিয়া খেলরা। যেন আপনারা যেন একটু উৎসাহিত দিন বা উৎসাহ ইয়ে করইন, যদি প্রদান করইন, আপনারা ব্যক্তিগত মতামত যদি আপনারা যদি জানাইন, তাইলে হয়তো বা এই ধরনর খেলা আরও আমরারে দেখাইবা। তো আমরা এগেইন আরবার দেখতাম পারতাম যে খেলা ড্র অই গেছে গিয়া। তো আসলে অখন খেলা খেলা আমরা আনন্দর লাগি আইলাম, অখন টস মারিয়া খেলাতে তো খেলা তো অখন ইখানো খেলা ড্র অওয়ার কারণে যে দেখতাম পারতাম আমরা টস দিয়া খেলা সমাপ্ত করার লাগিয়া প্রস্তাব আর, আবার যারা খেলোয়াড় তারা কইরা যেনে আমরা খেলতাম অইছি অনেক কষ্ট করিয়া, আমরা আবার খেলিয়া আমরা জিততাম চাই, হারতাম চাই। তো দেখতাম পারতাম বাদল আহমেদ ভাই কাতার থাকি দেখরা, ধন্যবাদ। তো আবার খেলা স্টার্ট অইবো, খেলা ড্র অই গেছিল গিয়া, যার কারণে খেলা আরবার অইবো। যে অখন যারা যেইন জিতবা অইলো গিয়া যে আজকের এই বিজয় দিবসর বিজয়ী। তো অখন যারা জিতবা, তো আসলে এই খেলাতে নির্ধারণ করে কিতা অইবো, কে জিতবা, কে হারবা। খেলাটা কিন্তু অখন আবার কিন্তু বারন্তি রাধানগর তারা এক টিম আছইন, আবারও কইরাম, আর কামালপুর ইসলামপুর তারা এক টিম। তখন যেইন কি যারার পয়েন্ট হকলতনে বেশি বেশি অইবো, তাইনও কিন্তু আজকের খেলার বিজয়ী অইবা, তারাও আজকের খেলার বিজয়ী অইবা, কারণ ইতিমধ্যে খেলা কিন্তু ড্র অই গেছে গিয়া। কয় মিনিট লাগে? ও দেখো, তাবাইয়া তাইন লাল করি ফেলাই দিলা। তার বাদে কিন্তু খুবই কিন্তু রিক্সর একজন খেলোয়াড় তাইন। তো আমরা দেখতাম পারতাম যে দেখা যাচ্ছে। তাইন এই মুহূর্তে ডাক দিয়া গেছে। তো অখন দেখরাম যেনে আমরার বারন্তির এক ভাই যাইরা। মিলন আহমদ ভাই কোথায়? আসলে এটা হইল গিয়া মৌলভীবাজারর সদর উপজেলার 3 নং কামালপুর ইউনিয়ন, কামালপুর বাজারেও পড়ছে এই খেলাটা। আজকে মহান বিজয়, আজকের এই ভাই, কিলা লাগের আজকে যেনে কে জিতবা বুঝইন আপনে? অখন দুইও পার্টি তো মান অইছে, অখন কইতাম পারতাম না। ইনশাল্লাহ 10 মিনিটর খেলা আছে, আরো 10 মিনিটর অখন পয়েন্টর খেলা। অখন কে জিতবা কইতাম পারতাম না। হাড্ডাহাড্ডি খেলা চলে। জি, হাড্ডাহাড্ডি খেলা চলে। আপনার মতে মানে কে জিতবা, আপনে কইন যে? অখনো সঠিক জানলাম না, হাড্ডাহাড্ডি খেলা চলে, দেখা যাউক, পয়েন্টর উপরে খেলা, যে পয়েন্ট বেশি অইবো এ জিতবো। আপনে একটু আগাতে কইয়া দেইন না, যেন কেটা জিতবা। আপনার কাছে কিলা লাগের, কে জিতবা লাগের আপনার কাছে? কিলা লাগের, দেখা তো যার দুইগু স্ট্রং খেলা চলের, কিন্তু কে জিতবো অখনো বুঝা যার না, বুঝা যাইবো আরো 10 মিনিট, 5 মিনিট পরে কে জিতবো। ধন্যবাদ। আসলে বুঝা যার না, কারণ অইলো কেন দুইও টিমও কিন্তু অনেক শক্তিশালী টিম, যার কারণে পয়েন্টর খেলা, যার কারণে তো অইছে যে দুইজন রেফারি আছইন, তারার সমন্বয়। অলরেডি কিন্তু 5 মিনিট শেষ অই গেছে গিয়া, অখন পর্যন্ত দেখা যার না, বুঝা যার না। একটা পয়েন্ট নে, ওরে, ওরে, ইন্ডে। তার ওরা তো না ধরলে আগুয়াইতে পারতে নাই। দেখো, ইখানোর মাঝে যারা, ইখানো যারা আছইন উপস্থিত, তারা কিন্তু খুবই কিন্তু এই যে খেলাপ্রেমী মানুষ, খেলা ভালা পাইন। ছয়জন প্লেয়ারের উপরে হাত দেওয়া ঢং আছে। খেলা, খেলা মারছে। করার কথা আছে, কিন্তু তার বাদেও কিন্তু পয়েন্টর খেলা, তার বাদেও এগেইন ও, আর ঠেলা মারা বন্ধ করিও। একজন কিন্তু ইতিমধ্যে কিন্তু আমরা জানতাম যে ইতিমধ্যে বারন্তি এবং রাধানগর 1 পয়েন্ট পাই গেছে। আবার এগেইন। গেছে, গেছে। এ খালা, এত দায়, এত দূরে গেছে। খালি আউট যাইও না। 2 মিনিট আছে। এ টুপির মাতনি দেখ দে। এ বিরোধ দে। এ, এসে উলিত লইয়া যাইব কি দাবা মারি? না। এ বাসায় আইলে আর 2 মিনিট, 3 মিনিট আছে খেলা। সমান নি? পয়েন্ট তো সমান হয়ে গেছে। 2 পয়েন্ট হয়েছে। ইতিমধ্যে আরো 1 পয়েন্ট পাই গেছে, দেখা যাচ্ছে। আমার লগে তুমি। আচ্ছা, আচ্ছা। আচ্ছা, আমার লগে খেলতো বেটা। ধরো, ধরো, ধরো। ধরো, ধরো। ধরো, ধরো। এই, আইও। আজকের বিজয়ী দেখতা পাররা যারা আছইন, তারা দেখাইও আমরা আপনারারে। আজকের বিজয়ী বারন্তি রাধানগর আজকে বিজয়ী অইছইন। যার কারণে আজকের এই যে উৎসব মুখর পরিবেশে আজকের যে জাঁকজমক আজকে একটা খেলা, কাবাডি খেলা অইছে, এই খেলা অংশগ্রহণ করার লাগি সকলরে ধন্যবাদ। আর আজকে কিন্তু রাধানগর আর বারন্তি কিন্তু যোগদান করছে, আর জিতছইন। আর এখানের মাঝে দুইটা দল যোগদান করছিল, এটা 1 নম্বর অইলো গিয়া কামালপুর ইসলামপুর বনাম রাধানগর বারন্তি। তো রাধানগর বারন্তির আজকে শেষ পর্যন্ত বিজয় লাভ করছে আজকে।